有一隻對杜拜欲飛去印度孟買的阿聯酋飛行機，拜一暗欲翕落來時陣，煞去挵著一陣飛佇半空中的紅鶴。飛行機是誠平安，毋過有機民表示講，有紅鶴落落落來，上無有39隻予弄死。環保人士就批評講，這就是因為城市過度開發，致使紅鶴改變飛路線，才會去予飛行機弄死。這間一間厝的天棚是破一空真大空，猶閣有一隻紅鶴倒佇咧涼台頂懸袂振袂動。印度金融大城孟買發生袂少紅鶴予人弄死的事件。一隻載300外个乘客為杜拜起飛阿聯酋航班，20暗時仔欲佇咧孟買降落的時陣，去挵著紅鶴，尾仔飛行機有平安降落。毋過為拜一半暝開始，就小連續有機民通報有紅鶴死佇咧路面。 As per Forest Department 39 की जानकारी मिली है। क्या जानकारी आपको, क्या कॉल आया? यहाँ पे स्थानिक प्रतिनिधि ने फोन करके बताया था कि यहाँ पे फ्लेमिंगो गिरा है, तो इमीडिएटली हमारे एसडब्ल्यू डिपार्टमेंट के अधिकारी यहाँ पे पहुंचे। उन्होंने देख लिया, immediately police department को इन्फॉर्म कर दिया और एक साथ सभी मिलकर यहाँ पे कार्रवाई हुई है。阿聯酋航空表示，𪜶佇降落的時陣拄著鳥仔，會配合孟買政府的調查。紅鶴每一年11月份左右會遷徙去孟買，佇當地南地停幾仔個月。這隻紅鶴聚集做伙的美景，是孟買人上蓋期待景象之一。這擺傳出挵著紅鶴的意外，居民攏驚一趒。也若環保人士認為講，孟買過度開發，這擺四界攏是電纜線，才會致使紅鶴飛去保護區的時陣，高不離將就愛改變路線，才會去予飛行機挵著。𪜶這擺煩惱講，有另外一個機場當佇咧起，地點就佇咧紅鶴的生態地附近。這個機場完工了後，會閣較濟有飛行機起落，可能會致使閣較濟紅鶴去予弄死的意外。公視新聞，徐婉玲編譯。